기다리시는 게 있을 거예요. 사은품 추첨을 하겠습니다. 오늘 협찬 들어온 거 하고 해서 잠깐 소개해 드릴게요. 이 책이 어떤 책인지 아시죠? 우리 둘이 책인데요. 박민 선생님이 에세이집으로 재미있는 쓰신 책이죠. 그래서 이 책이 사실은 서점 같은 데는 없고요. 중고 서적 같은 데 찾아보니까 그것도 가격은 얼마 안 하는데 다른 책을 2만 원 이상, 3만 원 이상 이렇게 사야 살 수 있는 책이더라고요. 그래서 어렵게 한 4권 정도 해서 오늘 3권을 회원분들한테 드리려고 가지고 왔습니다. 20번 계신가요? 그거 있다요? 근데 그 책이 있으니까 다른 분께 있으세요? 집에 있으니까. 다른 분께 기증하세요. 펜은 틀리세요. 이렇게 집에 있는지 이렇게 집에도 있으실까? 제가 또 신분을 드리겠습니다. 그 20번은 더 넣어주시고 다른 거 되게 7번. 7번. 박인님 저거 써야 되겠네. 11번. 축하드립니다. 구 번. 오 뭐야? 그러면 양쪽 이렇게 걸린다는 거. 네, 3번입니다. 3번. 안 계신가요? 대표님인데? 오 대표님. 아까 윤선이님. 윤소리, 윤소리 목사님. 그래요. 특별히 드려요. 특별히 뭘 드릴까? 아니 그 책. 여기 제가 조금 이따 드릴게요. 제가 드리겠습니다. 이게 자켓 어디서 많이 보셨죠? 그게 박민희 선생님하고 이태원 선생님이 후아이모아 최초로 앨범을 만드시는 거예요. 근데 노래가 적으셨던지 뒤에는 중국분이 협력을 해서 같이 불렀죠. 곡충부양이. 그래서 앨범이 탄생했습니다. 이 앨범이 복각이 돼가지고 LP가 나오면서 CD도 이렇게 발매가 됐더라고요. 그래서 이것도 인터넷에서 10개인가를 샀는데 어렵게 구했어요. 그래서 회원분들한테 드려야 되겠다는 마음에 가져왔습니다. 뭐지? 19번. 아, 박수. 이거 완전히 기술자 있는. 37번. 엄청 잘하셨는데. 아유 감사합니다. 아이고, 축하드립니다. 26번. 28번. 시중에서 파는 게 아니고요. 회원들을 위해서 특별히 제작을 해온 거예요. 예조. 한 장 뽑아주시죠. 수제. 우리 그 뽑으면 돼요. 이거 보고. 우리 뽑으면 안 돼요. 34번. 띄우셔야 되는 거 아니에요? 12번. 어째?
축하드립니다. 보이는가 봐. 21번. 21번. 번호도 모르고 지나갔는데 보이죠? 뭐죠? 옆에 계속 서 있던 보람이 있네요. 그다음에 골고루 간 사람한테 갔네. 이제 굉장히 좁혀졌어요. 굉장히 이제 준비하는 게 나는데. 지금 기타를 노리고 있어요. 기타를 하겠습니다. 기타. 더 좁혀져서는 뭐 뽑아주세요. 찌개로 집게로? 기타. 안 짚힌다. 열어보시죠. 제가요? 선뜻. 행운이야. 열어보기만 해. 38번인데요. 좋은 소리 듣는 세시봉님이 오늘 세시봉님께서 60만 원 상당의 60만 아, 근데 이거 제가 너무 가분하고요. 여기 박인희 팬카페 계시는 분 중에서 이거 필요하신 분으로 제가 기승을 할게요. 사실 이거 음악에 소질이 없고 그냥 가지세요. 열심히 배우셔가지고 내년에 행운인데. 내년에 제 노래 한 곡 들려주세요. 아까 우리 로제님 그 김정식 네, 분 네, 네. 제가 좀 알고 지죠. 보니까 이혜인 수녀님도 좀 알고 아는 수녀님이 이혜인 수녀님하고 김정식 로제님하고 아주 친해요. 네. 그래서 또 이렇게 연결이 됐나 싶은데 오셨으면 참 좋았을 걸. 네. 오늘 이 시간이 근데 이거 제가 사실 너무 가분한데 이게 필요하신 분 기타가 필요하신 분 우리 주세요. 한번 대신 제가 일단 박수를 쳐가지고 노래를 한번 들어보고 그걸 수영탄가 하든가 결정. 박수 한번 칩시다. 네. 제가 민원진님을 추천해드렸으니까 제가 대신 받을게요 그럼. 네네네. 아이고 우리 모두 잊혀진 얼굴들처럼 모르고 살아가는 남이 되기 싫은 까닭이다. 길을 꽂고 산들 뭘 하나 꽃이 내가 아니듯 내가 꽃이 될 수 없는 지금 물빛 눈을 감는 한 마리 외로운 학으로 산들 뭘 하나 사랑하기 이전부터 기다림을 배워버린 습성으로 온 밤에 비가 내리고 이젠 내 얼굴에도 강물이 흐르는데 가슴에 돌단을 쌓고 손 흔들던 격부가 간절한 것은 보고 싶다는 단 한마디. 먼지 나는 골목을 돌아서다가 언뜻 만나서 스쳐간 바람처럼 쉽게 헤어져버린 얼굴이 아닌 다음에 신기루의 이야기도 아니고 하늘을 돌아떨어진 별의 이야기도 아니고 우리 모두 잊혀진 얼굴들처럼 모르고 살아가는 남이 되기 싫은 까닭이다. 고맙습니다. 누나가 여의도에서 파미르공원에서 제가 가져온 도리를 하나 가지고 떠나셨잖아요. 그래서 떠나는 마음 그대 두고 떠나는 내 마음 한없이 울고만 싶어 그래도 사나이 웃으며
순하여 지난 공연 때 힘들 때 지원 부족해서 미안했어요. 간단하게 1절만 부르고 마치겠습니다. 가는 줄 모르게 가버린 시절 그날의 꿈꿈 어디로 갔나 내 손을 잡으며 이야기하던 그 사람 지금은 어디로 갔나 세월아 너만 같이 사랑은 왜 데려가니 세월아 너만 같이 사랑은 왜 데려가니 노을진 창가에 마주 앉아서 못다한 말들이 너무 많았지 영원히 못 잊을 그리움 두고 그 사람 지금은